안녕, 난 누리 친구 꾸미야. 오늘은 바람이 시원하게 부는 날이야. 이렇게 바람개비가 세차게 돌아가는 것만 봐도 알겠지? 그래, 이런 날은 바람의 소리를 들어볼 수 있는 윈드 차임을 만들어 보는 게 좋겠어. 바람이 멈추기 전에 얼른 만들고 소리를 들어봐야지. 그럼 함께 가볼까? 출발! 놀이키트, 가위, 그리기 재료와 물이 필요해. 놀이키트 상자를 한번 살펴보니 조개 모양의 하얀 판에 스티커들이 붙어있고 그 아래 철로 생긴 막대가 달려있어. 뒷면을 보니 간단하게 윈드차임 만드는 방법도 나와있네. 놀이키트 안에는 설명서와 판박이, 낚싯줄, 쇠막대, 그리고 조개판, 리본끈과 스폰지가 들어있어. 이 조개판은 사기로 되어 있어서 높은 곳에서 떨어뜨리면 깨질 수 있으니 조심해줘. 자, 먼저 낚싯줄에 쇠막대를 끼워서 조개판과 연결해 볼게. 놀이키트 안에 있는 설명서를 보고 그 순서대로 끼워 주어야 해. 먼저 낚싯줄의 끝을 셀로판 테이프로 조개판에 붙이고 다른 한쪽 끝은 쇠막대 구멍에 끼워줘. 이렇게 설명서를 보고 설명서에 나와 있는 번호 순서대로 쇠막대를 끼워주고 그리고 낚싯줄을 다시 구멍에 끼워주고 이렇게 하면 쉽게 쇠막대를 조개판과 연결할 수 있어. 자, 이렇게 쇠막대를 다 연결했으면 아까 붙였던 셀로판 테이프를 떼고 낚싯줄끼리 서로 묶어 매듭을 지어줘. 그 다음 리본끈은 조개판의 위쪽 구멍에 넣어서 예쁘게 묶어주면 돼. 그 다음 마음에 드는 판박이를 골라서 오려줘. 나는 문어랑 해마 그리고 인어공주를 오려서 붙여줄 거야. 붙이고 싶은 판박이를 가위로 오린 후 판박이의 겉부분에 비닐을 벗기고 종이 부분이 위로 오도록 조개판 위에 올려줘. 판박이에 물을 묻힌 스폰지를 꾹꾹 눌러준 뒤 조금 후 종이를 떼어내면 돼. 판박이가 마르려면 시간이 걸리니 다른 판박이를 붙일 때 그 전에 붙인 판박이를 건드리지 않도록 해야 해. 짜잔! 어때? 멋지지? 앞부분이 다 말랐으면 뒷면도 꾸며줄 수 있어. 윈드차임의 소리가 차르르 차르르 예쁘게 나는데? 친구들도 윈드차임을 만들고 예쁜 소리를 한번 들어봐.